환절기만 되면 콜록콜록 재채기를 시작하는 허세만 많지 병약하기 그지없는 제리. 기온차가 커지자 역시나 재채기를 시작해 병원에 왔습니다. 마침 우리의 최대 수건인 눈물 자국을 없앨 수 있는 방법 중 몇 가지가 병원 스크린에 나오고 있어 배워가도록 하겠습니다. 최근 주성분이 연어인 사료로 바꾸고 나서 눈물이 많이 줄어든 제리. 하지만 눈물 자국이 남아있어 고민 중이었답니다. 어쨌든 집에서는 콜록콜록 안쓰럽게 있더니 밖에만 나가면 어찌 저리 힘이 나는지 정말 알 수 없는 제리. 제리에겐 친구들과 뛰어노는 게 최고의 약일 수도 있을 것 같습니다. 하지만 병원에선 장난치면 안 된다는 걸 이제 제리에게도 알려줘야겠습니다. 제리야, 핀둥이 진료가 끝나고 드디어 제리 차례가 왔어요. 좋은 건지 나쁜 건지 병원에 자주 온 탓에 의사 선생님을 무서워하지도 않고 느긋하게 진료받을 준비하는 제리입니다. 체온 한번 같이 해볼게요. 이게 열있나? 의사 선생님이 체온계를 가지러 간 사이 갑자기 엄마에게 안겨 엉덩이를 선생님 자리 쪽으로 향하는데요. 자연스럽게 안겼지만 뭔가 부자연스러운 자세. 열 체크한다는 걸 눈치챘던 걸까요? 미리 자세 잡고 있던 거였나 봅니다. 지금부터 강아지가 재채기를 하고 있다면 잘 들어보시고 참고하시면 좋을 것 같아요. 혹시 그 재채기 했었을 때 혹시 뭐 집에 알러젠 같은 거, 예를 들어서 카페트 같은 거 들이셨다든지 화분을 들이셨다든지 아니요, 최근에 드린 게 아무것도 없어요. 아무것도 그럼 집에서 재채기를 해요? 산책하고 했겠지. 집에서요. 산책하러 나갈 때도 하긴 하거든요. 에어컨을 최근에 틀기 시작하셨나요? 네. 틀었는데 그 전부터 했잖아, 기침. 그러니까 보통은 이제 두 가지 이유예요. 첫 번째 알러지성 재채기일 수 있어요. 사람들 알러지성 비염 있듯이. 두 번째로는 온도 변화 때문에 그럴 수 있어요. 그러니까 낮에는 덥고 저녁에는 춥고 이게 반복이 되면은 이게 똑같이 이제 기침처럼 재채기를 조금 할 수 있거든요. 그러니까 이럴 때는 그 공기청정기 있죠. 네. 공기청정기를 좀 설치해 주시는 게 좋고, 일교차가 너무 크면 일교차 좀 잘 유지할 수 있게 너무 추우게 에어컨을 트신다든지 이런 거는 조금 추천드리진 않아요. 도움이 좀 되셨나요? 기관지가 약한 제리는 일주일 정도 약을 먹어보기로 했습니다. 네, 그래서 호흡기가 조금 쉽게 예민하게 염증이 생기는 것 같습니다. 크게 걱정은 안 하셔도 돼요. 그렇게 진료를 마친 제리. 긴장 안 한 척 하더니 잔뜩 긴장했었나 봅니다.